버덕이네. 응. 팍 떨어지는 거 아니야? 괜찮네. 세상에 꽃이 아무것도 없어서 어떡해? 그러니까 이 섞어야 되는데. 쌈무에 먹어야지 뭐. 응. 사진 찍나? 와. 야, 저리 가. 하리한테, 야, 저리 가서 하면 통하나? 안 통하지. 더덕, 그때 뭐, 이거 더덕 이거 먹어보니까 맛이 괜찮더라고. 버덕이었어? 응. 자, 치얼. 엄마 없다. 엄마 조금만 내. 치얼. 짭짭, 씹씹. 더덕 맛이 나잖아. 그러네. 그럼. 더덕이 몸에 좋은 거야. 아, 난 달달한 막걸리를 생각했는데. 달달한 막걸리는 없더라, 하나도. 더덕 막걸리. 까붙하니까 그래. 그거 없었으면 못 잡고 냈어. 우리 까붙하니 앉았으면 어쩔 뻔했어. 애버리란다, 뒤지다가. 자, 엄마. 이래서 내가 엄마가 밑에 앉아서 보고 먹어. 안 촉촉해. 왜 이렇게 안 촉촉하지? 저번에 먹을 땐 촉촉했는데. 국물을 많이 가지고 있었는데 오늘은 국물을 왜 없었어, 국물이? 따라가지고 왔지. 그래, 쌈무에 싸먹어. 나 왜 그래? 몰라, 나도. 다 먹어, 엄마 이거. 응. 하나를 하지를 못하겠네. 하지를 못하겠어. 너하고 같이 오빠하고 뭐. 짠. 짠. 맛있다, 그거. 내가 신의 한 수야. 응. 자, 엄마 줄게. 뭐? 이런 거. 어째, 이런 거. 이제 거진 다 익었을걸? 응. 고기는 소고기라. 대충 고기는 바짝 고 맛없다, 이거. 돼지고기는 바짝 구워. 엄마 그러면 가라 그래. 응? 개미가 아무리 날뛰도 엄마가 물 한 번 끼얹어 뿌리면 개미 싹 다 죽고 나간다. 그래서 내가 그거를 볼 때 항상 죄 짓는 곳에는 아예 안 가야 된다 이 생각합니다. 개미가 죄를 짓는 건 아니잖아. 아니, 개미가 죄 짓는 게 아니라 개미도 예를 들어서 웅성웅성 해가지고 있으면은 걔네도 아무런 그게 없는데 엄마가 내한테 해를 끼치니까 죽여버리잖아. 그러니까 그 무리에 있으면 나도 같이 죽을 수가 있다는 거지. 내가 아무리 어인이 돼도. 냄새 맡고 달라더라. 엄마는 이렇게 싸먹으려고 쌈짜면 이렇게. 그게 죄다. 이것도 없었으면 오늘 어쩔 뻔했네. 진짜. 응? 아유, 참말로. 오늘 왜 이렇게 새까만 게 이렇게 많아? 어? 물기가 없어서. 뭐야, 물기가 무슨 상관이 물기 저기.
뷰가 보여야 돼. 지금 도톰한 거. 도톰한 거 이런 거. 꽃으로 여기도 그냥 끼라고? 응, 응. 요거를 색깔. 그게 무슨 말이야? 이거 언제까지 이렇게 들고 있어야 되죠? 아, 어디 놓으려고? 그거 수고. 이게 억수로 많이. 도끼까지 사다니. 응? 도끼를 사다니. 독이 샀어 그때 아빠하고 같이. 오 마이 갓. 이거는 엄마 이쪽으로 보여줘. 중댕이 보여. 하문이가 뭐해? 네. 다 빼지 마. 왜 이거 얼마 된다고? 다 해야지. 다 한다고? 그럼 이거 얼마 된다고? 반만 해. 아우 됐어 반을 하면 뭐 무슨 있어 그냥 놔도 되고. 엄마 조심해. 응? 에이 오. 한 번에 내리 찌르지. 내가 해봐야겠다. 응? 내가 해볼래. 네가 하면 하지. 조심해. 엄마 하지 마. 손 무섭다. 그래 다 한 번에 찌르지. 그렇지. 뭐야 그냥 저거 되네? 또 그래 다. 그렇지. 스트레스 풀린다. 그래 떡이지. 바삭 말랐다 그지? 응. 그렇지. 오! 이제 지대로 하네. 잘하지. 이런 것도 그렇게. 진짜 무섭겠다. 야 이거 이제 잘한다. 야. 오 무서워 무서워. 뜨거. 괜찮은 거겠지 지금 이거? 오 무섭다 무서워. 조금 더 앞으로 끌고 갈까? 이거 자꾸 여치 마. 안 나 안 나. 왜냐면 사그로 들 때까지 나나. 오 너무 무섭게 탄다. 와 굉장히. 응. 물에 직접 따가지고 붓기 때문에 더 맛있다니까.
그래도 봐라, 불이 봐라, 사다. 응? 그러네. 이불에 저 삼겹살 구워 먹었으면 기똥 진짜 맛있겠다. 응. 이거 먹는 거 마지 많이 하지 말랬어. 못 먹었지? 갖고 왔어 봐. 그렇지. 이거 먹어. 됐어. 이거 난 먹고 있어. 이다 됐다 지금. 그지? 응. 맛있다. 그 해산물은 이런 데 가서 이런 데서 직접 구워 먹는 거야. 저봐 도로 산다. 왜 살지? 얘 기름기가 떨어져서. 야, 저봐 불에 불 아깝다 이거. 그지? 얘가 진짜 효자야. 응? 굴러리야. 버섯 같아 버섯. 그렇게 많은 나무들이 이게 다 타가지고. 우와. 오늘 하루가 어땠냐고요? 어? 오늘 하루. 오늘 하루? 맛있는 거 먹고 엄마가 그냥 차박 캠핑 했는데 그야말로 차박 캠핑 하니까 뭐 오붓하고 좋네 뭐. 오붓하고 좋고 감성 캠프 했고. 나 혼자서 이제 이렇게 오붓하게 댕겼으면 좋겠는데 겁이 난다 아직은. 그지? 그치. 부탄이 낙다운 됐고. 이것들 둘이 데리고 가야 든든하지. 든든하지. 그럼 굿나잇. 굿나잇. 잘 자.